އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ފީކާ ޙާމިދު. މިފަހަރުގެ ޕްރޮގްރާމްގެ މައުޟޫޢަކީ ދުނިޔޭގެ ހިތުގެ ދުވަސް. ދުނިޔޭގެ ހިތުގެ ދުވަހާ ގުޅޭ މައުލޫމާތުތައް ނުވަތަ ހިތް ރައްކާތެރިކުރުމަށް، ހިތުގެ ބަލިތަކުން ސަލާމަތްވުމަށް ތިބުމަށް ކުރެވިދާނެ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް އަޅުމެން މިފަހަރުގެ ޕްރޮގްރާމްގަ ގެނެސްދޭނަން. މި މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑާއެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އައިޖީއެމްއެޗްގެ ކާޑިއެކް ޑިޕާޓްމަންޓްގެ މެޑިކަލް އޮފިސަރ ޑޮކްޓަރ އައިޝަތު ރަޒާނާ ރަޝީދު، ދެން މި އިންނެވީ އެޗްޕީއޭގެ ޑިރެކްޓަރ ޖެނެރަލް ޙަސަން މުޙައްމަދު. ދެބޭފުޅުންނަށްވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. އަދި ކޮންމެ އަހަރެއްގެ ވެސް ސެޕްޓެމްބަރު މަހުގެ 29 ވަނަ ދުވަސް ފާހަގަކުރަމުން މިދަނީ ދުނިޔޭގެ ހިތުގެ ދުވަހުގެ ގޮތުގަ. ކޮބާތޯ މި ދުވަސް މައިގަނޑު ގޮތެއްގަ މި ފާހަގަކުރެވެނީ ކޮން ސަބަބުތަކާ ހުރެތޯ؟ އަދި މި ދުވަސް ފާހަގަކުރަމުން ދާއިރުގަ މި ހިތުގެ ބައްޔަކީ ކޮބާތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިކަހަލަ ޕްރޮގްރާމަކަށް އައިސް އެކަހަލަ ޕަބްލިކަށް މައުލޫމާތު ދޭން މި ދިން ފުރުސަތަށްޓަކާ ފުރަތަމަ. ދެން ކީއްވެގެންތޯ އަސްލު އަނެއް ހާޓް ޑިޒީޒަސްތޯ މި މުހިއްމު ވަނީ؟ އެއީ އެ ސުވާލުގެ ޖަވާބުކޮށް ބުނެލަން ބޭނުންވަނީ، ދުނިޔޭގެ މީހުން މަރުވާ ސަބަބުތަކަށް ބަލާލާ ދިރާސާ ކުރިއިރު، މި ގައިންގަޔަށް ނާރާ ބަލިތައް ނޫނީ ނޮން ކޮމިއުނިކަބަލް ޑިޒީޒަސްގަ މީހުން މަރުވާ ނިސްބަތުގެ ގާތްގަނޑަކަށް more than 50% of the deaths were due to cardiovascular diseases. ދެން ކާޑިއޯވަސްކިއުލަރ ޑިޒީޒަސް ނޫނީ ސީވީޑީގެ ތެރޭގަ މި ހިމެނެނީ ދެ ކަމެއް، އެ ހިތުގެ ބަލިތަކާ ދެން ސްޓްރޯކް ދޯ. އެ ދެ ކަންތަކުގަ އެހެންވީމަ މި އެއް ބައްޔެއްގަ ދުނިޔޭގެ އެންމެ ގިނަ މީހުން މަރުވާ ސަބަބަކީ އަސްލު ކާޑިއޯވަސްކިއުލަރ ޑިޒީޒަސް. ސޯ އެ ބަލީގެ މުހިއްމުކަން ވަރަށް ބޮޑު. އެހެންކަމުން ވޯލްޑް މި ހާޓް ފެޑެރޭޝަން ކިޔާ ޖަމިއްޔާއަކުން އެއީ ގާތްގަނޑަކަށް more than 200 މި ހެލްތް އެސޯސިއޭޝަންސް ޕްލަސް 100 ކަންޓްރީސް އެކުލެވިގެން އުފެދިފައި އިން ޖަމިއްޔާއެއް. ދެން އެ ޖަމިއްޔާގެ ފަރާތުން މި ޑިސައިޑް ކުރި ކޮންމެ އަހަރެއްގަވެސް 29 ސެޕްޓެމްބަރ ފާހަގަކުރާނީ ވޯލްޑް ހާޓް ޑޭގެ ގޮތުގަ. ދެން އެއިމަކީ އަސްލު ޕަބްލިކް އެވެއާނެސް ކްރިއޭޓް ކުރުން، މި ބަލިތަކުން ރައްކާތެރި ވެވެން އެބަހުރިކަން މި ދައްކާދިނުން ނޫނީ އަންގާދިނުން ޕަބްލިކަށް. ދެން ކޮބާތޯ މި ހިތުގެ ބައްޔެއް ހުރިތޯ ނުވަތަ މި ހިތުގެ އެއްވެސް ކަހަލަ ބައްޔެއް ހުރި ކަމަށް މި ދެނެގަންނާނީ ކިހިނެއްތޯ؟ ކޮން ކަހަލަ އަލާމަތްތަކެއްތޯ މައިގަނޑު ގޮތެއްގަ މި ބަލި ހުންނަ މީހަކަށް ނުވަތަ ބަލި ޖެހޭ މީހަކު މި ފެންނާނެ އަލާމަތްތަކެއް ކޮބާތޯ؟ އަޅުމެން އެންމެ ގިނައިން އެކަ ފެނިފަ މި އަންނަނީ އީއާރަށް ނޫނިޔާ އެމަޖެންސީ ޑިޕާޓްމަންޓަށް ނޫނިޔާމުން އޯޕީޑީއަށް ވެސް ކާޑިއެކް ސެންޓަރގެ އޯޕީޑީއަށް މި އަންނަނީ އެކަ މޭގަ ރިއްސާތީވެ ދޯ. އެކަ މޭގަ ރިއްސާ މީހުންގެ ވެސް ވަކި ވައްތަރެއްގެ މޭގަ ރިއްސުމެއް އަސްލު ހާޓް ޑިޒީޒަސްއާ ބޮޑަށް ގުޅިފައި އިންނަނީ. އޭގެ ތެރޭގަ މި އިންނަނީ މެޔަށް ފިތާ ވައްތަރުގެ. މޭ މި ބުނަނީ އެކަލަ ކަރާ ފުޅާ ދެމެދުގަ މި އިންނަ ބައި. މޭގެ އެކަ މި ފިތާލާ ގޮތަށް ނޫނިޔާމުން ހިފާފަ ހުންނަ ގޮތަކަށް ތަދުވުން. ދެން އެ ތަދު މި ހިތުގެ ބަލިތަކުގެ ތެރެއިން އެންމެ އާންމު ގޮތެއްގަ ސިމްޕްޓަމްސް ފެނިގެން އަޅުމެންނާ ހިސާބަށް މި އަންނަނީ ކޮރޯނަރީ އާޓަރީ ޑިޒީޒްއޭ މި ކިޔާ ބަލި ދޯ. ކޮރޯނަރީ އާޓަރީ ޑިޒީޒަސްއަކީ އެކަ ލޭގެ ހިތުގެ މަސްގަނޑަށް ލޭ ދައުރުކޮށްދޭ ހޮޅިތަކުގަ ކޮލެސްޓްރޯލް އަށިގަނެގެން ގޮސް އޭތި ބެދުމުގެ ސަބަބުން ތަދުވާ ތަދެއް. ދެން އެ ތަދު މި ބޮޑަށް ޑިސްކްރައިބް ކޮށްދެނީ މޭގަ މި ރިއްސަނީ އެ ފިތާލާ ގޮތަށް ނޫނިޔާމު ހިފާފަ ހުންނަ ގޮތަކަށް. ދެން އެ ތަދު ދެ އަތަށް ފަހަރެއްގަ ދިޔުން އެކަށީގެންވޭ، ކަރާ ދިމާލަށް ދިޔުން އެކަށީގެންވޭ، ބުރަކަށްޓަށް ދިޔުން އެކަށީގެންވޭ. ދެން އަނެއް ކަމަކީ އެކަ އެ ތަދުވާ ގަޑީގަ ފަހަރެއްގަ މި ދާހިތްލުން، ނޭވާ ކުރުވުން، ބާރަށް މޭ ތެޅޭހެން ހީވުން، މިކަހަލަ އަލާމަތްތައް ވެސް ފެނުން އެކަށީގެންވޭ. އެހެންވެ އެއީ އެންމެ ގިނައިން އަޅުމެންނަށް މޭގަ ރިއްސާ ބުނެ އެކަހަލަ ސިމްޕްޓަމްސްތަކަކާ އެކީގަ މި އަންނަނީ ހިތުގެ ބަލިތައް ހުންނަ ބޭފުޅުން. ކޮބާތޯ މި ހިތުގެ ބަލި ތަހައްމަލް ކުރަމުންދާ ފަރާތްތައް ނުވަތަ މި ބަލި ޖެހުމުގެ ކުރިން ނުވަތަ ބަލިން ރައްކާތެރިވުމަށްޓަކާ އަޅުމެންނަށް ކުރެވިދާނެ ކަންތައްތަކެއް؟ އަޅުމެންގެ ތެރޭގަ މި ހިތުގެ ބައްޔަކީ ދެން ގައިން ގަޔަށް ނާރާ ބައްޔެއް. އެހެންނަމަވެސް ހަމަ ކޮންމެސް ވަރަކަށް ރާއްޖޭގަ ވެސް ހިތުގެ ބަލިތައް ހުންނަ މީހުން އިތުރުވަމުން އެބަދޭ. ކޮބާތޯ މި ބަލިން ރައްކާތެރިވުމަށްޓަކާ އެޅިދާނެ ފިޔަވަޅުތަކެއް؟ އަޅުގަނޑު އެޑް ކޮށްލާނަން އިނގޭތޯ ކުރީގެ މި ސުވާލު ވެސް ފުރަތަމަ ރަނގަޅު ކޮށްލާނަން. އަޅުގަނޑުގެ މަޤާމަކީ ޑެޕިއުޓީ ޑައިރެކްޓަރ އިނގޭތޯ. މި ދުވަސް ފާހަގަ ކުރުމާ ބެހޭ ގޮތުން ދެން ޑޮކްޓަރ ރަޒާނާ ވަރަށް ރަނގަޅަށް ވާހަކަ ދައްކަވައިފި. ދެން ފާހަގަކޮށްލަން ޖެހޭނެ ދިވެހި ރާއްޖޭގެސް ހަމަ މި އެ ތަފާސް ހިސާބު ހުރި އެ ގާތްގަނޑަކަށް ހަމަ އެއްވަރެއްގަ، މި ދުނިޔޭގެ ނިސްބަތުން އެ އަދަދުތައް ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް އަންދާޒާ ކޮށްލަން ތިޔަ ނަމަވެސް ރާއްޖޭގެވެސް މީހުން މަރުވާ މީހުންގެ ގާތްގަނޑަކަށް 36% މިވަނީ ހިތުގެ ބަލިތަކުގަ. ދެން އެ ދުވަސް އަޅުގަނޑުމެން ފާހަގަ މި ކުރާ ސަބަބުގަ އެއް ސަބަބެއް އަސްލުގަ މި އަޅުގަނޑުމެންނަށް މި ދުވަހެއް ފާހަގަކުރުމުގެ ތެރެއިން މިދޭ މެސެޖްތަކަކީ ހަގީގަތުގަ ހަމަ ވަރަށް ކުޑަ ފުރުސަތެއް އެ ވާހަކަ ދައްކަން ލިބޭ. އެހެން ނަމަވެސް މި ދުވަސް ފާހަގަ ކުރީމަ މި އެބަ މި އާއްމު ރައްޔިތުންނަށް މި އެބަ މި އަޅުމެންނަށް މި ރާއްޖޭގެ ހާލަތާ ބެހޭ ގޮތުން ބައެއްކަހަލަ މައުލޫމާތުތައް މި އެދުވަހު ފޯރުކޮށްދިނީމަ މި ލިބޭ ސަމާލުކަން ތަންކޮޅެއް ބޮޑުވެގެންދޭ. ދެން ރާއްޖޭގަ މި ކީއްވެގެންތޯ މި ހިތުގެ ބަލިތައް ގިނަވެގެން މި ދަނީ؟ ގިނަވަމުން އަންނަތާ ހަމަ ވަރަށް ދުވަސް ވެއްޖެ. އަބަދުވެސް މި ހިތުގެ ބަލިތައް ނޫނީ އަނެއް ކާޑިއޯވެސްކިއުލަރ ޑިޒީޒަސް، ދެން ޑޮކްޓަރ ރަޒާނާ ފާހަގަކޮށްލިހެން އެއީ ހަމައެކަނި މި އަޅުމެންނަށް މި ކިޔޭ މި ހާޓް އެޓޭކް ނޫނީ ހަމަ ހިތުގެ ބައްޔޭ މި ކިޔަނީ ހަމައެކަނި ހިތަކަށް ނޫން، ހިތުން މި ލޭ މި ދައުރު ކޮށްދެނީ، ޕަމްޕް ކޮށްދެނީ ހަށިގަނޑުގެ ހުރިހާ ހިސާބަކަށް. އެހެންމަ ލޭ ދައުރުވާ ނިޒާމުގެ ތެރޭ ނާރު އެހެން ދިމަދިމާލަށް ވެސް މީގެ އަސަރު އެބަ ކުރޭ. މި ހުރިހާ ކަމަކަށް ބަލާއިރުގަ ހަގީގަތުގަ ރާއްޖޭގެ އެންމެ ގިނައިން މި މީހުން މި މަރުވަނީ މި ކިޔާ މި ގައިންގަޔަށް ނާރާ ބަލިތައް. ދުނިޔޭގެ ނިސްބަތަށް އެވަރޭޖަށްވުރެ ރާއްޖެ މި ހުންނަނީ މާ މަތީގަ. ދުނިޔޭގެ ގާތްގަނޑަކަށް 70% މި ބަލަނީ NCDs ނޫނީ އަންކްރޮނިކް. ރާއްޖޭގަ މި ހުންނަނީ 84%. އެ މިކަހަލަ ހުރިހާ ބައްޔެއް އެއްކޮށްލީމަ. ދެން މީގަ މި ތަފާތު އެއްކަމަކީ ގައިންގަޔަށް ނާރާ ބައްޔެއް މި ބުނަނީ ތިމާ އޭގެ ވަރަށް ބޮޑު ބައެއްގެ ކޮންޓްރޯލް ވެސް މި އިންނަނީ ތިމާގެ އަތްމަތީގަ. އެހެންވީމަ މި ވާހަކަ މިގޮތަށް ދެއްކުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ހިރާސްތައް ނޫނީ މި މެދުވެރިވާ ސަބަބުތަކަށް ބަލާއިރު ވަރަށް ގިނަ ސަބަބުތައް މި އިއްތިފާގެއް ނޫން މި ބަލިތައް ރާއްޖޭގަ ގިނަވަމުން މި ދިޔުމަކީ. ދެން މި ގިނަވަމުން ދާއިރުގަ އަދި އިތުރު ކަމެއް ވެސް ފާހަގަކޮށްލަން އެބަޖެހޭ. އަޅުމެންނަށް ކުރީއްސުރެ ވެސް ހަމަ ގަބޫލު ވެސް ކުރެވިފަ ނޫނީ ދެކެވޭ ވާހަކަ ތެރެއިން ވެސް އުމުރުން ދުވަސްވާ މީހުންނަށް ޖެހޭ ބަލިތައް ނޫނީ ވަކިވަރަކަށް އުމުރު މައްޗަށް ދިޔައިމަ މިކަހަލަ ބަލިތައް ކުރިމަތިވާނެ. އެކަންނޭނގެ ވިސްނިފަ އޮންނަ ގޮތެއް. އެކަމު އޭތި އެބަ ބަދަލުވޭ. ވަރަށް ޒުވާން އުމުރުގަވެސް މިކަހަލަ ބަލިތަކާ އެބަ ކުރިމަތިލާން ޖެހޭ. އެހެންވީމަ އެއީ ހުންނާނެ ބަލިތައް ހަމަ އޭޖް ނޫނީ އުމުރާ ގުޅިގެން މި ސީރިއަސްވާ ނޫނީ ދިމާވާ ބަލިތައް. އެހެން ނަމަވެސް މި ހިރާސްތައް ނޫނީ މިއާ ރިސްކް ފެކްޓަރސްއަށް ގުޅިފަ ހުންނަ ކަންތަކީ ވަކި އުމުރަކަށް ދިމާވާ ކަންތަކެއް ނޫން. އެއްވެސް މީހަކު އެކަހަލަ މި ކެއުން ބުއިމުގެ އާދަތައް ނޫނީ އެހެން ކަންތައްތަކުގެ މި ދުޅަހެޔޮ ނޫން ގޮތްގޮތަށް ދިރިއުޅޭ ކަމުގަ ވަންޏާ ކޮންމެ އުމުރެއްގަވެސް ދިމާވެދާނެ. އެހެން މި ރާއްޖޭގެ ހާލަތަށް ބަލާއިރު އަޅުމެން ދެތިން ހަތަރު ކަމެއް ފާހަގަކޮށްލެވިދާނެ. އެއްކަމަކީ ހަމަ ކެއުން ބުއިމުގަ އަޅުމެން ބަލާނުލާ މާ ހަކުރު ގިނަ ނޫނީ ތެޔޮ ގިނަ އެއްޗިހިތައް ކެވޭލެއް ވަރަށް ގިނަ. ދެން ވަރަށް ގިނަ މި ފެންނަނީ އަޅުމެންނަށް ހުސް ވަގުތުގަ މި ކޮންމެސް ތަނަކަށް ގޮސް، ކޮންމެސް ކެފޭއަކަށް، ރެސްޓޯރެންޓަކަށް ނޫނީ ކޮންމެސް މި ދެން ގާޑިޔަލެއް މިހާރު މާލޭގަ ފެނޭ. އެހެން ނަމަވެސް މީގެ ބަދަލުގަ އެބަހުރޭ ތަންކޮޅުކޮޅު ފިހާ ކަންކަން މަތީގަ ދޮއްތޯ. ކޮންމެސް ކަހަލަ ބުއިމެއް ކެއުމެއްގަ މި ޝާމިލްވެގެން އުޅޭއިރު އޭގަ ހަކުރު ހުންނަ މިންވަރު ބަލައެއް ނުލެވޭ. އަދި އެއާ އެކު އެކީގަ މި ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން އެހާ މައްޗަށް އެބަހުރި. އެ ހަމައެކަނި ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ މީހުންނެއް ނޫން. އޭގެ ދުން ޖެހޭ މީހުން ވެސް. ދެން ކަސްރަތު ވެސް އަޅުމެންނަށް އެންމެ އެކަށީގެންވާ ކަސްރަތު ކުރާ މީހުން ވަރަށް ގިނައިން ފެނޭ މަގުމަތިން ވެސް ތަންތަނުން. އެހެން ނަމަވެސް އެންމެ އެކަށީގެންވާ ގޮތަކަށް އެކަމެއް ނުކުރެވޭ. ދެން އެއާ އެކު އެކީގަ ކަސްރަތު ކުރާ ނޫނީ ކުޅިވަރު ކުޅޭ މީހާ ވެސް އެބަ އެހެން ކަހަލަ ނޭދެވޭ އާދަތައް އެބަހުރޭ. މިސާލަކަށް ޒުވާނަކު ގަވާއިދުން ފުޓުބޯޅަ ކުޅެނީ ނޫނީ ދުވަނީ. އެކަމުގެ ތެރޭގަ ފެށުމުގެ ކުރިން ނިންމާލާފަ ސިނގިރޭޓެއް ބޯލަފާނެ، އެނަޖީ ޑްރިންކެއް ބޯލަފާނެ. ޖެހިގެން ހުރި ތަނަކަށް ގޮސް މި ހަމަ ޖަންކް ފުޑް ކާފާނެ. އެހެން ވެއްޖެ ވަރާ ޖެހޭ ގޮތަކަށް ދުޅަހެޔޮކޮށެއް ނޫޅެވޭ. އެހެން މި ހުރިހާ ކަމަށް ދެން މިނަނީ ސްޓްރެސް ވެސް ވަރަށް ބޮޑު ބައެއް އަދާކުރާނެ. އަޅުމެންގެ މާހައުލުގަ ވަރަށް ގިނަ މި މަސައްކަތުގެ މާހައުލު ކަމުގަ ވިޔަސް އާއްމު ދިރިއުޅުމުގެ ތެރޭގަވެސް ގޭތެރޭގަވެސް ވަރަށް ގިނައިން އެބަ ދިމާވޭ މި ސްޓްރެސް ހާސްކަން މަތީ ދިރިއުޅުން. މި ހުރިހާ ކަމެއް އިތުރަށް ގޯސްކޮށްދޭކަން. އެހެން މި ހުރިހާ ކަމަކަށް ބަލާލާއިރުގަ ހަގީގަތުގަ ވަރަށް ބޮޑެތި ބަދަލުތައް ގެނެސްގެން ނޫނީ އަޅުމެންނަށް މީގެން އަރާ ނުގަނެވޭނެ. ވަރަށް ތަފްސީލުކޮށް ތި ވިދާޅުވެއްވި މި ބަލި ޖެހެން އަޅުމެންގެ އާދަތައް ހުންނަ ގޮތުން ހަމަ ބައެއްފަހަރު ހަމަ ބަލި ޖެހެން ވެސް މެދުވެރިވޭ. ތިބޭފުޅުން މިކަމާ މެދު ހޭލުންތެރިކުރުމަށްޓަކާ، ރައްޔިތުން ހޭލުންތެރިކުރުމަށްޓަކާ ކިހާވަރެއްގެ މަސައްކަތްތަކެއް ކުރެވޭތޯ؟ ދެން އަޅުމެންނަށް އާއްމުކޮށް ލިބޭ ފުރުސަތުތަކަކީ މިދެންނެވި މި ދުވަހެއް ފާހަގަކުރާއިރު، މި ވަރަށް ކުޑަ މިންވަރެކޭ އަޅުން ކުރިންވެސް މިދެންނެވި. އޭގެ ބަދަލުގަ މި އަޅުމެންނަށް މި ހަގީގަތަށް ދަންނަވަންޏާ އެންމެ އެކަށީގެންވާ ވަރަކަށް ހެލްތް ޕްރޮމޯޝަން ބައެއް ނުގެންދެވޭ. ދެން ވޭތުވެދިޔަ ގާތްގަނޑަކަށް ދެ އަހަރަށް ބަލާލާއިރުގަ ވަރަށް ބޮޑު ފޯކަސްއެއް މި ދިޔައީ އެހެން ކަމަކަށް. ކޮވިޑްގެ ޕެންޑެމިކް ތެރޭގަ އާއްމުކޮށް މި ހެލްތް ޕްރޮމޯޝަންގެ މަސައްކަތުގެ އެހެން ދިމަދިމާލުގެ ފޯކަސް ތަންކޮޅެއް ކުޑަވެފަ މިއޮތީ. ދެން އެއާ ގުޅިފަ ހަމަ މި ޑޮކްޓަރ ރަޒާނާ މިއަށް އެޑްކޮށްލެއްވި ވަރަށް ރަނގަޅު. މި ކޮވިޑުގެ ލޮކްޑައުންއާ އަޅުމެންގެ މުޅި ދިރިއުޅުމަށް މިއާ ބަދަލާ ގުޅިގެން ވެސް މިކަހަލަ ބަލިތަކަށް އިތުރަށް މަގުފަހިވާ ކަހަލަ ކަންތައްތައް ކުރިމަތިވެފަ އެބަހުރި އޭގެ އިތުރު. ދެން ހޭލުންތެރި ކުރުމަށް އެންމެ މީގަ މި އަޅުމެންނަށް ކުރެވޭ ކަމަކީ މައުލޫމާތު އާއްމުކުރުން. ދެން މިހާރު ބަލައިފިއްޔާ ސޯޝަލް މީޑިއާ އަދި އެހެން ގޮތްގޮތުން އަޅުމެން ދޭ މައުލޫމާތުތަކަށް ބަލާއިރު މީގަ މައުލޫމާތު ނެތުމަށްވުރެ ހަގީގަތުގަ މި މީހާގެ ދިރިއުޅުމުގެ އެ ބަދަލު ގެންނަ ވަރަށް މަސައްކަތް ނުކުރެވުން. އެ މުޅި މުޖުތަމައު ތެރޭގަ މި ކުޑައިރުން ފެށިގެން ކަންތައްތަކެއް އާދަވެގެން މިދަނީ. ތިން ޖެނެރޭޝަން މީގެ ތެރޭގަ އެބައުޅޭ. މިސާލަކަށް ގެއެއްގެ ތެރެއަށް ބަލައިފިއްޔާ އަޅުމެންގެ ގޭގަ ކެއުން ބުއިމުގެ އާދަތައް ހުންނަ ގޮތް ގޯސްކަމުގަ ވަންޏާ ކުޑަ ކުއްޖާއަށް އެއްކަ އެ ދަސްވަނީ. ދެން އުޅޭ މަސައްކަތުގެ އުމުރުފުރާގެ މީހުން ވެސް ހަމަ އުޅެނީ އެހެން. އުމުރުން ދުވަސްވީ މީހުން ވެސް ބަލާނެ. އެހެންވެ ތިން ޖެނެރޭޝަން މިކަމުގަ އުޅޭއިރު އަބަދުވެސް ދެން އަންނަ ޖެނެރޭޝަން މި ހުންނަނީ އެ ކުދިން ބޮޑެތިވެގެން އަމިއްލަ ފައިސާ ހޯދައިން އަމިއްލަ ވަގުތުގަ އަމިއްލަ ޚަރަދުކޮށްގެން ތަންތަނަށް ގޮސް ކައިބޮއެ މިހެން އުޅޭއިރު ނިންމުންތައް ނިންމާނީ އެއްކަލަ އާދަވެފަ ހުރި ގޮތަށް ބަލާފަ. އެހެންވީމަ މި ހޭލުންތެރިކަން މިދެންނެވިހެން ހަމައެކަނި އެޔަކުން ބަދަލެއް އަންނަން ވަރަށް އުނދަގޫވާނެ. ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ ވަކި ޒަމާންތަކަކަށް ވަންދެން ގެންގޮސްގެން ނޫނީ އާއްމު ސިއްހަތުގެ ބަދަލުތަކެއް، ބިހޭވިއަ ޗޭންޖެއް ނާންނާނެ. ދެން ރާއްޖޭގެ ކޮންމެ ހިސާބެއްގަވެސް ކޮންމެ ރަށެއްގަވެސް ހެލްތް ފެސިލިޓީއެއް ގާއިމް ކުރެވިފަ އެތަންތަނުން އެ މަސައްކަތް ދޭތެރެ ދޭތެރެން ކުރަމުން ދަނީ. ދެން މަދަނީ ޖަމިއްޔާތަކުން ވެސް ހަމަ އެބަހުރި ވަރަށް ގިނަ މަދަނީ ޖަމިއްޔާތައް އެކި އެކި ރިސްކް ފެކްޓަރސްއަށް މަސައްކަތް ކުރާ، އެކި އެކި ބަލިތަކަށް، ހަށިގަނޑުގެ އެކި ގުނަވަންތަކާ ގުޅިފަ ހުންނަ ބަލިތަކަށް މަސައްކަތް ކުރާ ޖަމިއްޔާތައް ވެސް އެބަހުރި. އެބޭފުޅުން ވެސް މަސައްކަތް ކުރަމުންދޭ. ދެން ގިނަ ފަހަރަށް މި މަސައްކަތް ގުޅިފަ ހުންނަނީ ބަލި ވީމަ، ބަލި މީހުންނާ ގުޅިފަ މިކަންތައްތައް ބޮޑަށް ހުންނަނީ މިކަހަލަ މަސައްކަތްތައް. ހަގީގަތުގަ މުހިންމީ ބަލި ޖެހުމުގެ ކުރިން ހޭލުންތެރިކަން. ދެން އަޅުގަނޑަށް ހަމަ ޔަގީން ޑޮކްޓަރުން ވެސް މީހަކު ޑޮކްޓަރަށް ދައްކަން އަންނަ ވަގުތުގަ ދެކެވޭ ވާހަކަތަކުގަ ދޭ ނަސޭހަތްތަކުގަ ކެއުމަށް ބަދަލު ގެންނަން އެބަޖެހޭ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރަންޏާ މިހާރު ހުއްޓާލަން އެބަޖެހޭ، މިހާރު ކަސްރަތު ކުރާށޭ، ތިހިރީ މާބޮޑަށް ފަލަވެފަ. މި ހަމަ ދެވޭ އެންމެ ރަނގަޅު ޓައިމްގަ އެބަ ދެވޭ. އެކަމަކު ވެސް މިދެންނެވި ތަން މި އަޅުމެންނަށް ފާހަގަކޮށްލެވެނީ. އަޅުމެންގެ މާހައުލުގަ އަޅުމެންނަށް މި އާދަތައް މިހިރީ ވަރަށް ބޮޑަށް ހަރުލާފައޭ ތިން ޖެނެރޭޝަން. އެހެން ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައިސްގެން ނޫނީ އަސްލުގަ ބަދަލެއް ނާންނާނެ. ދެން އެ ސުވާލުކަން އަޅުގަނޑު ތި ކުރެއްވީ މައުލޫމާތު ދިނުމެއް. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މައުލޫމާތު ދައުލަތުގެ ކަމާބެހޭ އިދާރާއަކުން މި ކަނޑައެޅިގެން ވަކި ކަމަކަށް މިހެން ކުރާށޭ މިވަކި ނެތި ނުކީނަމަވެސް މި އިންފޮމޭޝަން ޖީގެ މައުލޫމާތު މިއޮތީ ހަމަ އިންޓަރނެޓް، އަނެއް ސޯޝަލް މީޑިއާ އަޅުމެން ހަމަ ގޫގުލް ސަރޗް ކޮށްލިޔަސް ހުރިހާ ދިމާލަކުން ހަމަ ބޭނުން ވަރަކަށް ލިބެން. އެ މައުލޫމާތު އެކަންޏަކު ނުވޭ. މިއާ އެކުއެކީގަ ގޭތެރޭގަ، އޮފީސް މާހައުލުގަ، މުޖްތަމައު ތެރޭގަ ބައިވަރު އިތުރު ކަންތައްތަކާ އެކު ނޫނީ ބަދަލެއް ނުގެނެ، ބިހޭވިއަ ޗޭންޖެއް ނާންނާނެ. އަޅުމެން ތެރެއިން ދެން ކޮންމެ މީހަކީ ގަވާއިދުން މެޑިކަލް ޗެކަޕް ހަދަން ހޮސްޕިޓަލަށް ގޮސް އުޅޭ ބައެއް ނޫން. ގިނަ ފަހަރަށް ހަމަ އެމީހަކު ގައިގަ ބައްޔެއް ހުންނަކަން ވެސް ބައެއް ފަހަރަށް ހަމަ ނޭނގޭ ހާލަތުގަ ވެސް އެބަ ތިބޭ. ނުވަތަ ޑޮކްޓަރަށް ކޮންމެސް އެހެން ކަމަކު ދައްކާލަން ދާއިރުގަ މި އެނގެނީ މިސާލަކަށް ހިތުގަ ބައްޔެއް ވެސް ހުންނަކަން މި އެނގެނީ. އަޅުމެންނަށް ފާހަގަވެގެންދޭ މިސާލަކަށް ހާޓް އެޓޭކެއް އަންނަ ގަޑީގަ ވެސް މި އެމީހަކަށް އެކަން ނޭނގި އެ ދެން ކަންތައް ކުރަންވީ ގޮތް މައިގަނޑު ގޮތެއްގަ ކިހިނެއްބާއޭ ދެން މި ހާލަތުގަ ކަންތައް ކުރާނީ. އެ ނޭނގޭ ހާލަތު ވެސް އެބަ ދިމާވޭ. ނުވަތަ ޕެނިކް ވެގެން ގޮސް މި މީހާގެ ހާލަތު ގޯސްވާ ހިސާބަށް ވެސް އެބަ އާދޭ. ކޮބާތޯ މިފަދަ ހާލަތެއްގަ އެ މީހަކަށް ކުރެވިދާނެ ކަންތައްތަކަކީ؟ އަޅުމެންނަކަށް ހަމަ ގިނައިން ފެންނަނީ މި ފުދޭވަރަކަށް ބޮޑުވަރުވެފަ ހުއްޓާ މި އަންނަނީ އޯޕީޑީއަށް ނޫނީ އާއްމުން އީއާރްއަށް ވެސް ދައްކާލަން. ދެން ބޮޑަށް ހަމަ އެކަލަ މިހާރު އަޅުމެން ސްޓެޓިސްޓިކްސްއަށް ބަލާއިރު ވެސް އެކަ ޔަންގް މީހުންގެ މި ހުންނަނީ. ދެން ޑިރެކްޓަރ ފާހަގަކޮށްލެއްވި ގޮތަށް ހަމަ އޭގެ ލައިފްސްޓައިލް މޮޑިފިކޭޝަން ބޮޑަށް މި ގެންގުޅެން ޖެހެނީ. ދެން ގިނަ މީހުން މިހާރު ހާއްސަކޮށް އަދި ލޮކްޑައުންގެ ސަބަބުން މިދިޔަ 9 މަންތްސްއަށް ބަލާއިރު، އަޅުގަނޑުމެން ކޭސަސްއަށް ބަލާއިރު، ހަމަ މޯ ދޭން މި 1200އަށް ވުރެ ގިނަ ކޭސް މިހާރު 9 މަންތްސްއަށް ބަލާއިރު ވެސް އައިސް. ހަމަ އޭގެ ތެރެއިން ގިނަ ބޭފުޅުންނަކީ ވަރަށް ޔަންގް ބޭފުޅުން، ގާތްގަނޑަކަށް 30 ޓު 40 އިޔާސްގެ ބޭފުޅުން. ދެން އެ ބޭފުޅުންނަށް މި ހީވަނީ އެކަ މިސާލަކަށް މޭގަ ރިއްސާލިޔަސް ނޫނިއްޔާ މިހެން ކުޅެން އުޅޭ ނޫނީ ހިނގާލީމަ ވަރުބަލިވުން ކަހަލަ ކަންތައްތަކަކީ ވެސް އެކަ އަނެއް ތިމަންނަމެންނަކަށް ދިމައެއް ނުވާނެ މި ހިތުގެ ބަލިތަކެއް، ތިމަންނަމެން އެއަށްވުރެ މާ ޔަންގޭ ދޯ. އެހެންމަ އެކަމް މިސާލަކަށް ފެމިލީ ހިސްޓްރީ އޮފް މި ހައިޕަޓެންޝަން ނޫނިއްޔާމުން ހައި ކޮލެސްޓްރޯލް ނޫނީ ޑައިބެޓިކް ކަހަލަ ކަންތައްތައް ހުންނަ ކަމުގަ ވަންޏާމުން އަމިއްލައަށް ޓެސްޓް ކޮށްލަން ރަނގަޅު. އަމިއްލައަށް މި ހަމަ މި ފެނިގެން ހެލްތަށް ކުރެވޭ އިންވެސްޓްމަންޓެއްގެ ގޮތުގަ އެކަ އިންޑިވިޖުއަލް ކަމެއް ގޮތުގަ ދެކިގެން އެ ކަންތައްތައް ކޮށްލުން ރަނގަޅު އަހަރަކު އެއްފަހަރު ނަމަވެސް. ދެން އަނެއް ކަމަކީ އެކަލަ މިގޮތަށް މި ހިނގާލީމަ ވަރުބަލިވުން ނޫނިއްޔާމު ހިނގާލީމަ މޭގަ ރިއްސުން އެކަހަލަ އެއްވެސް ވަރަކަށް ސިމްޕްޓަމެއް ހުންނަ ކަމުގަ ވަންޏާމު ހަމަ ކުރިން ބައިގަ ދައްކާލުން، ދައްކާލާފަ ޗެކަޕް ތެރޭގަ އެބަހުރި ބައިވަރު ޓެސްޓް ސްޓޭޖަސް ގޮތަށް މި ހުންނަނީ ޓެސްޓްތައް ހަދާލެވެން ދޯ. ސޯ ހަމަ ކާޑިއެކް ސެންޓަރގަ އެޕޮއިންޓްމަންޓެއް ހަދާލައިގެން ހުރިހާ ޓެސްޓެއް ހަދާލެވޭނެ މިސާލަކަށް އެކަހަލަ ސިމްޕްޓަމެއް ހުންނަ. ސޯ ކުރިން ބައިގަ އުޅެފިއްޔާމު ހަމަ ޕްރިވެންޓަބަލް އެއްޗެސް މި ކޮރޯނަރީ އާޓްރީ ޑިޒީޒަސް ނޫނިއްޔާ ހިތުގެ ބަލިތަކަކީ. މިފަދަ ބަލިތަކަކީ އިންސާނާގެ ފުރާނައަށް ކިހާ ނުރައްކާތެރި ބަލިތަކެއްތޯ ކުރިން ފާހަގަކުރައްވައިފި. މިކަމުގެ ސަބަބުން ހަމަ އިތުރު މައްސަލަތަކަށް ވެސް ކުރިމަތި ވާކަން. ކޮބާތޯ ކޮންކަހަލަ އިތުރު މައްސަލަތަކެއް، މި ކޮންކަހަލަ މައްސަލަތަކެއްތޯ މައިގަނޑު ގޮތެއްގަ މި ނުކުންނަނީ؟ އަޅުގަނޑަށް ބޮޑަށް ރަނގަޅީ ޑޮކްޓަރ ސަނާ އެ މި ޖަވާބު ދެއްވި. އެކަމަކު އަޅުގަނޑު ހަމަ އެޑްކޮށްލާނަން އަޅުގަނޑު ފަރާތުން. މިހާރު މި ހިތުގެ މި އަޅުގަނޑުމެން ހިނގާ ނެގެޓިވްކޮށް ނުކިޔާ ޕޮޒިޓިވްކޮށް ހިނގާ ސިއްހީ ގޮތުން ދުޅަހެޔޮ ދިރިއުޅުމެއްގެ ކަން އަޅުގަނޑުމެން އާދަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެންގެ ހިތުގެ ސިއްހަތު ނޫނީ ދުޅަހެޔޮ ހިތެއް ކުރަންވާ ކަންތައްތައް ކޮށްފި ނަމަ ވާނެ ކަންތައްތައް އިނގޭތޯ. މިހާރު މި އަޅުގަނޑު ކުރިން ދަންނަވާލިހެން މި ހިތުގެ މި ސަބަބުން އެބަ މި ވަރަށް ގިނަ ހިތުގެ ދުޅަހެޔޮކަން ކަށަވަރު ކުރެވިއްޖިއްޔާ ވަރަށް ގިނަ އެހެން ބަލިތަކުން އެބަ ރައްކާތެރިކަން އެބަ ލިބޭ. ދެން އެހެންވީމަ މި އަނެއް ހަމަ މި ވަރަށް ކުދި ކުދި، އެހެން ނަމަވެސް ގަވާއިދުން ކުރަންޖެހޭ ކަންތައްތަކެކޭ މި ހުންނަނީ. ކޮންމެ މީހަކުވެސް އަބަދުވެސް ބަލާލާށޭ ލޭގަ ހަކުރު ހުންނަ މިންވަރާ، ލޭގެ ޕްރެޝަރ، ކޮލެސްޓްރޯލް ހުންނަ މިންވަރާ، ދެން ޑޮކްޓަރ ފާހަގަކުރެއްވި ކަހަލަ ބައެއް ކަހަލަ ސިމްޕްޓަމްސްތައް ފެންނަ ކަމުގަ ވަންޏާ ގަވާއިދުން ޗެކްކޮށް ހަދަމުން ދާށޭ ކޮންމެ އުމުރެއްގެ މީހަކުވެސް. ދެން އަނެއް އެނގިވަޑައިގަންނަވާނެ މި އަޅުމެންގެ ހިތް، އެ ހިތުގެ ވިންދު ދޮއްތޯ ދަމަހައްޓައިގެން ނޫނީ މީހާގެ ފުރާނަ ނެތް މެހެއްޓޭކަން. އެހެންވީމަ، މި ހިތަކީ ހަގީގަތުގަ މުޅި މީހާގެ ދިރިއުޅުން މި ކަށަވަރު ކުރާ ހިތް ހުއްޓިއްޖެ ދިޔައީ ދޮއްތޯ. އެއީ އަސްލުގަ އަޅުމެންނަށް މި އެގޮތަށް ފަރުވާ ހަށިގަނޑުގަ ހުންނަ ހުރިހާ ގުނަވަންތަކަކީ ވެސް ވަރަށް މުހިއްމު ގުނަވަންތައް. އެއާ ހަމަ އޭގެ ތެރެއިން ވެސް ހިތަކީ އަޅުމެން ހަމަ ވަރަށް ފަރުވާތެރިކަމާއެކު ބަލަހައްޓަން ޖެހޭ. އެއަށް ގެއްލުންވާނެ އެއްވެސް ކަމެއް ކޮށްގެން ނުވާނެ ގުނަވަނެއް. ދެން ހާޓް އެޓޭކެއް ޖެހިގެން މި ޖެހުނީމަ އާންމުގޮތެއްގަ އަޅުމެން އެކަލަ ރެސްޓްރިކްޓް ކުރަން މި އެކްސަސައިޒް ނޫނިއްޔާ ފިޒިކަލް އެކްޓިވިޓީސް އެޓް ލީސްޓް 2 ވީކްސް ވަންދެން. ސޯ މިސާލަކަށް އެކަލަ ޔަންގް ޕީޕަލް ވަރކިން ކޮމިއުނިޓީގަ އުޅޭ ބޭފުޅުން އެކަހަލަ ބޭފުޅަކަށް މި ކަހަލަ ކަމެއް ދިމާވެއްޖެ ކަމުގަ ވަންޏާމުން، އެ ޖެހުނީ މި ވަރކާ ދުރުގަ ގާތްގަނޑަކަށް 2 ވީކްސް މަޑުކުރަން. ދެން ގްރެޖުއަލީ އަޅުމެން އެކަލަ ރިޓާން ކުރަން ބުނަނީ ވަރކަށް މި އާފްޓަރ ވިތިން 6 ވީކްސް. ސޯ އެ ދިޔަ ގާތްގަނޑަކަށް 2 ވަރަކަށް މަންތްސް އަސްލު މި އެ މީހެއްގެ ދިރިއުޅުމުގަ އަނެއްހެން ވަރކަށް ވެސް ނުދެވި. ސޯ ވަރަށް ގިނަ ބުރޫތަކެއް އެބަ އަރާ. މިސާލަކަށް މި އާންމުގޮތެއްގަ 30 ޓު 40 އިޔާސްގެ ބޭފުޅުން ބްރެޑް ވިނަރސް މި އުޅެނީ ފެމިލީތަކުގަ. ސޯ ވަރަށް ބޮޑަށް އެކަހަލަ ކަންތައްތަކަށް ވެސް ބުރޫ އަރާނެ. ދެން އެކަމް މިސާލަކަށް ކޮރޯނަރީ އާޓަރީ ޑިޒީޒްގެ އެކަ ބޭފުޅަކީ މިހެން އެ 6 ވީކްސްއަށް ފަހުގަ ބަލި މީހެއް ނޫން، ވަކި ހުރިހާ އެއްވެސް ކަމަކަށް ރެސްޓްރިކްޝަނެއް ނާންނާނެ. އޭގެ މާނައަކީ ހާޓް އެޓޭކެއް ޖެހުނީމަ އޭނަގެ މުޅި ދިރިއުޅުން އެއްކޮށް އެ ހުއްޓުނީކީ ނޫނޭ. ފަރުވާ އަވަހަށް ހޯދުނީމަ ނޫނިޔާމުން އެންޖިއޯގްރާމް ހަދާފަ އެކަ ބްލޮކްވެފަ ހުރި ތަންތަން ހުޅުވާލީމަ ހަމަ އޭނައަކަށް މި ރިޓާން ކުރެވޭނެ އޭނަގެ ނޯމަލް ލައިފަށް ދޯ. ސޯ އެހެންވީމަ އެ ދޭތެރޭގަ މި އަންނަ މި މަޑުޖެހިލުމެއް މި އަންނަނީ ދިރިއުޅުމަށް. ކުރިން ފާހަގަކުރެއްވި މިހާރު މި އުމުރުން ދުވަސްވީ މީހުންނަށް ވުރެ ބޮޑަށް ނުވަތަ އޭގެ އިތުރަށް ޒުވާނުންނަށް ވެސް ހަމަ މި ހިތުގެ ބަލިތައް އެބަ ޖެހެމުން ދާކަން. މީގެ ތެރޭގަ އަދި ކުޑަކުދިން ވެސް އެބަ ހިމެނޭ ހިތުގެ ބަލިތައް ތަހައްމަލު ކުރަމުންދާ. މިފަދަ މީހުން ނުވަތަ ޒުވާން އުމުރު ފުރާގެ މި ކުދިންނާ ކުޑަކުދިން މި ބަލިތައް ތަހައްމަލު ކުރަމުން ދާއިރުގަ މައިގަނޑު ގޮތެއްގަ ކޮން ކިހިނެއް ވެގެންތޯ މި ބޭފުޅުން މިފަދަ ބަލިތައް މި ތަހައްމަލު ކުރަމުން މިދަނީ؟ ޒުވާނުންގެ ތެރޭގަ ހަމަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެކަ ބޮޑަށް ލައިފްސްޓައިލްއާ ހެދި ބޮޑަށް މި ކަހަލަ ކަންތައްތައް މި ވަނީ. އާންމު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ގިނަ ބޭފުޅުންނަކީ އެކަ ސިނގިރޭޓު ހަމަ ބޯ މީހުން، ސްމޯކަރސް. ދެން ގަވާއިދުން ކާ އެއްޗެހި ނުކެއުން، ގަޑިން ގަޑިއަށް ކާ އެއްޗެހި ނުކެއުން. ކާއިރުވެސް ގިނައިން މި ބޭނުން ކުރެވެނީ ޖަންކް ފުޑްސް. ދެން އަނެއް ކަމަކީ އެކްސަސައިޒް ނުކުރެވުން. ދެން އެކްސަސައިޒް ކުރާއިރުގަ ވެސް އެކަ މި މިނިމަމް އެބަ އިނދޭ ގާތްގަނޑަކަށް 150 މިނިޓްސް ޕަރ ވީކް އެކްސަސައިޒް ކުރަން ޖެހޭ ކަމަށް. ދެން މިސާލަކަށް މޭޒު ކައިރީގަ ތިބެގެން މަސައްކަތް ކުރާ ކޮމިއުނިޓީސް މި އުޅެނީ. ސޯ މި މިނިމަމް، މެކްސިމަމް މި އިންނަނީ 45 މިނިޓްސް މި ތަނެއްގަ އިށީނދެގެން އިނދެ އެހެން މަސައްކަތް ކުރެވެން. 45 މިނިޓްސް ވުރެ އިތުރަށް އެހެން އިށީނދެގެން އިންނަ ކަމުގަ ވަންޏާމުން there is high chances of އަނެއްކާވެސް ހަމަ ހާޓް ޑިޒީޒަސް ދިމާވުމުގެ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކާ ހެދި ބޮޑަށް ޒުވާނުންގެ މެދުގަ ދެން މި އިތުރުވެގެން މި ދަނީ ދޯ ހިތުގެ ބަލިތައް. ދެން އަޅުގަނޑު އެޑް ކޮށްލަން ހަމަ ޒުވާނުންގެ ވަރަށް ގިނަ ފާހަގަކޮށްލަން އަޅުގަނޑުމެންނަށް މި ރަނގަޅަށް ނިދާ ނޫޅޭކަން ދޮއްތޯ. ކޮފީ ނޫނީ އެނަޖީ ޑްރިންކް މި އެއްޗެހި ބުއިމަސް އަސްލުގަ ނިދުމުގެ ޕެޓާންއަށް ވެސް ވަރަށް ގިނަ، ވަރަށް ލަސްވަންދެން އަޅުގަނޑުމެން ދިވެހިންގެ އާދައެއް އެއީ ހޭލާ އަނެއްކާ ހަމަ ފަތިހު ތެދުވެ ނޫނީ ވަރަށް ހެނދުނާ ތެދުވެ އޮފީހަށް އެބަ ދޭ. އެހެންވީމަ އެކަށީގެންވާ ވަރަށް ނިދި ހަމަ ނުވެ މި ޒުވާން އިރުގަ އެކަން އިހުސާސް ނުވިޔަސް މި އެތަކެއް އަހަރެއް ވަންދެން އެހެން އުޅެން ފެށީމަ ހަމަ ޒުވާން ހަށިގަނޑަށް ވެސް އޭގެ ނުރައްކާ ވަމުން ދާނެ ދޮއްތޯ. ދެން އަޅުގަނޑުމެންނަށް މިދެންނެވިހެން މި އާދަ މި އަންނަނީ އެކާ ސްޓައިލިޝް ކަމަކަށް ވެފައޭ މި އޮންނަނީ. ކޮންމެހެން އެ ބޯ އެއްޗިހިތައް މާ މިސާލަކަށް ސިނގިރޭޓު ބޯން ފަށާ މި ވަނީ އެއީ ފެޝަން ނޫނީ އެއީ އިންވާން ނޫނީ އެންމެންގެ ތެރޭގަ އެކުގަ އުޅެން ކުރަން ޖެހޭ ކަމެކޭ. ސިނގިރޭޓެއް ހިފައިގެން އެނަޖީ ޑްރިންކެއް ހިފައިގެން ހުރުމަކީ އެ މި ކޫލް މީހަކީ. އެކަހަލަ ވިސްނުންތަކެއްގެ ތެރެއިން މި އާދަތައް މި ހުރެނީ. އެހެންވީމަ އެކަހަލަ ބައިވަރު އާދަތައް ޒުވާނުންގެ މެދުގަވެސް އެބައޮތޭ. ދެން މީގެ މި ހިތާމަވެރިކަމަކީ އެއީ އަނެއް ފަރުވާ ހޯދައިގެން އެ މީހާ އަދި ދުނިޔޭގެ ހުރި ކަމުގަ ވިޔަސް އޭނައަކީ ބަލިވުމުގެ ކުރިން އުޅުނު ދިރިއުޅުމެއް ނޫޅެވޭނެ. އޭނައަކީ އުފެއްދުންތެރި މީހަކަށް ނުވާނެ. އާއިލާއަކަށް ބަލާފިއްޔާ ކްރޮނިކް ޑިޒީޒެއް މިކަހަލަ ބޮޑު ބައްޔެއް، ހިތުގެ ބައްޔެއްގަ މީހަކު އުޅޭ ކަމުގަ ވަންޏާ އޭނަ އެކަންޏެއް ނޫނޭ. އޭނަ ބަލަހައްޓަން އަދި ހަމަ އެވަރުގެ އެހެން މީހަކު އެބަ އެންގޭޖް ވާން އެބަ ޖެހޭ. އެހެންވީމަ ދެމީހުންގެ މަސައްކަތް ވެސް ގެއްލުނީ. މުޅި މުޖުތަމަޢަށް، މުޅި އާއިލާއަށް އޭގެ މާލީ ގެއްލުންތަކެއް އެބަ ލިބޭ. ތަހައްމަލް ކުރަން ޖެހޭ އޭނަގެ ބަލީގެ ހިތާމަޔާ ވޭނުގެ އިތުރަށް މިދެންނެވި ދިރިއުޅުމުގަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އެބަ ދިމާވޭ. ޤައުމެއްގެ ނިސްބަތުން އަޅުމެން އުފެއްދުންތެރިކަމަށް އޭގެ ބައިވަރު ނޭދެވޭ އަސަރު އެބަ ކުރޭ. އެހެންވީމަ މި އަޅުމެންނަށް މިހެން މި ދައްކާލާ ވާހަކައަކުން މި ހަމަ ދެވެނީ ކުޑަ ޑޯޒެކޭ. އަޅުމެން މިސާލަކަށް ހެލްތު މިނިސްޓްރީން ނޫނީ، އެޗްޕީއޭ ނޫނީ، އައިޖީއެމްއެޗުން ނޫނީ، ޓައިނީ ހާޓުން ކިޔާނެ ކަންނޭނގެ ބައިވަރު މިކަންކަން މިސާލަކަށް މިދުވަސް ފާހަގަކުރުން ވެސް އެބަ އުޅޭ. އެހެންވީމަ އަޅުމެންނަށް ހަމައެކަނި ހެޑްލައިންއެއް މި އަޅާލެވެނީ. އެކަމަކު މި ބަދަލަކީ ކޮންމެ އެމީހާގެ ފަރުދީ ލެވެލްއެއްގަ އެމީހާގެ ދިރިއުޅުން ބައްޓަން ކުރުމުގަ ވަރަށް މުހިއްމު ކަމެކޭ. އެމީހާގެ ދަރިންނަށާ އާއިލާ ތެރޭގަ މި އާދަ އަށަގަންނަން އެބަ ޖެހޭ. ދެން އެއާ އެކު އެކީގަ މިސާލަކަށް އަޅުމެން ކަސްރަތު ކުރާ ވާހަކަ ނޫނީ، ހެލްދީ ސެޓިން، މަސައްކަތުގެ މާހައުލު ވިޔަސް، ރަށެއްގެ ކަމުގަ ވިޔަސް، ކައުންސިލްތަކުން ރަށްރަށް ޕްލޭން ކުރާއިރު ވެސް، މި ހުރިހާ ކަމަކަށް މަގުފަހިވާ ގޮތަށޭ ހުންނަން ވާނީ. ޕާކުތައް ގިނަ ކުރުން، ކަސްރަތު ކުރާނެ ތަންތަން ގިނަ ކުރުން، ހަމަ ނޭދެވޭ އާދަތަކަށް މަގުފަހި ނުވާ ގޮތަށް ތަންތަން ހަދާފަ ބެހެއްޓުން. ދެން އޮފީސް މާހައުލުގަ ވެސް ވަރަށް ބޮޑަށް ހަމަ ދެން ފާހަގަކޮށްލެވިހެން މި އޮކިއުޕޭޝަނަލް ހެލްތުގެ ސަބަބުން ވެސް ވަރަށް ގިނަ އާދަތައް މިސާލަކަށް ރޭގަނޑު ގިނަ މަސައްކަތް ކުރަން ޖެހޭ ގޮތަށް ނޫނީ، އެޓް ސްޓްރެޗް މާ ގިނައިރު މަސައްކަތް ކުރަން ޖެހޭ ގޮތަށް ހުރުން. ދެން މަސައްކަތުގެ މާހައުލުގަ އެކަކު އަނެކަކާ މެދު ގުޅުމާ، މުއާމަލާތް ކުރުމާ، މިކަހަލަ ކަންތައްތައް ވެސް ހަމަ ވަރަށް ފަރުވާތެރިކަން ނޭނގި ހުއްޓަ ވަރަށް ބޮޑެތި މައްސަލަތައް ދިމާވެގެން އެބަދޭ. އަޅުމެން ތެރޭގަ މާ ބޮޑަކަށް މިދެންނެވީ އެ މި ހެލިފެލިވެ ނޫޅޭ ބައިވަރު މީހުން އެބަ ތިބި މަސައްކަތުގެ އެ ތިބި ގޮތަށް ތިބިތާ ތިބެފަ ދެން ގެޔަށް ގޮސް މިހާކަށް ހަމަ އަނެއްކާ އޮންނާނީ. ދެން ހަމަ ޓީވީ ބަލާނީ. އެކަހަލަ ކަންތަކުގަ އެބަ މަޝްޣޫލުވެގެން އުޅޭ. އޭގެ ބަދަލުގަ މި އަބަދުވެސް މި ހެލިފެލިވެ އުޅެވޭ ގޮތަށް މަސައްކަތްތައް ބައްޓަން ކުރާށޭ. ގޭތެރޭގަ ވެސް، އޮފީހުގަ ވެސް އަދި އޭގެ އިތުރުން ކަސްރަތު ކުރަން ދާށޭ، ގުރޫޕް ހަދާން ވެސް ދާށޭ. ދިޔާމަ ހަމައެކަނި ކަސްރަތެއް ނޫނޭ ލިބެނީ. ކަސްރަތުގެ އިތުރުން އެކަކު އަނެކަކު ވާހަކަ ދައްކާ ދާނެ ރައްޓެހިންތަކާ އެއްކޮށް ތިމާގެ މީހުންނާ އެއްކޮށް. އެހެންވެ އަޅުގަނޑު މި ދަންނަވާ ސްޓްރެސްއާ މުޅި ދިރިއުޅުމުގަ މިއަންނަ ހަމަޖެހުން ވަރަށް ބޮޑަށް އަންނާނެ. ހަމައެކަނި ޖިސްމާނީ ސިއްހަތުގެ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދައްކަނީ. ޖިސްމާނީ އަދި ނަފްސާނީ ސިއްހަތު މި ހުރިހާ ކަމަކާ ހިތުގެ ސިއްހަތާ ވަރަށް ބޮޑަށް ގުޅިފަ މިއަންނަނީ. ދެން މި ބަލި ތަހައްމަލު ކުރަމުންދާ މީހާ ޑޮކްޓަރު މި ލިޔެދެއްވާ ބޭސް ކެއުމުގެ އިތުރަށް ގޭތެރޭގަ ނުވަތަ ބައްޔަށް ފަރުވާ ހޯދުމަށްޓަކާ އަމިއްލައަށް ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރެވޭނީ؟ ބޭސް ފާހަގަކޮށްލީމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އެބަ. އާންމުގޮތެއްގަ އަޅުމެން 3 މަހަށް މި ބޭސް ލިޔެދެނީ. ދެން އެންމެ މުހިއްމު ކަމަކީ އަސްލު ބޭސްތައް ކޮންޓިނިއު ކުރުން. ދެން ބައެއް ބޭފުޅުން 3 މަހަށް ލިޔެދިނީމަ 3 މަސް ފަހުން އެބަ ބޭސް ހުއްޓާލާ. އޭގެ ފަހުން 3 މަހަށޭ ލިޔެދީފަ އިނީ، އެހެންވެގެން 3 މަހަށް ކުރިޔަށް ގެންދިޔައޭ. އެގޮތަށް ބައެއް ބޭފުޅުން އެބަ ބުނޭ. އެކަމް އަނެއް ހިތުގެ ބައްޔަކަށް ފަރުވާ ހޯދާފަ ހުރި ޕޭޝަންޓެއް ވެއްޖެޔާމުން އެކަ ލަފަޔާ އެއްގޮތަށް އަސްލު ހުއްޓާލަން. ޑޮކްޓަރެއްގެ ލަފަޔާގެ މަތިން ހުއްޓާލަން ވާނީ ބޭސްތައް ވެސް. ދެން ބޭހުގެ އިތުރަށް ހަމަ މިއަދު ގިނައިން މި ދެކެވެނީ އެކަ ލައިފްސްޓައިލް މޮޑިފިކޭޝަންގެ ވާހަކަ. އޭގެ ތެރޭގަ ނޭދެވޭ އަމަލުތައް މި ހުއްޓާލުން، މިސާލަކަށް ސިނގިރޭޓު ބުއިން ހުއްޓާލުން ދޯ. ދެން ކެއުމުގެ ތެރޭގަ އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ އެކަ ކާންވީ އެއްޗެހި ގާތްގަނޑަކަށް މި އޭގެ 50% މި ޕްލޭޓެއްގަ އިންނަ މި ބަހާލާއިރު އޭގެ 50% މި ވާން ޖެހޭނީ ވެޖިޓަބަލްސް ނޫނިޔާމު ތަރުކާރީއަށް. ދެން 25% އެއީ ޕްރޮޓީން، ބިސް ނޫނިޔާމު މަސް ނޫނިޔާމު ޗިކަން ކަހަލަ އެއްޗެއް. ދެން ކާބޯހައިޑްރޭޓް ނޫނިޔާ ހަކަތި ލިބޭ ބަޔަކީ އަނެއް 25%. ސޯ އެހެންވީމަ ކެއުމުގަ ވެސް އެބަ ޖެހޭ މި އެއްޗެހިތައް މި އިންކްލޫޑް ކުރަން، މި ހުރިހާ ބާވަތެއް ވެސް މި ކުއަންޓިޓީޒަށް އިންކްލޫޑް ކުރަން. އަސްލު ކެލަރީޒް މަދުކުރުން މި އަނެއްކައްޗަކީ. ދެން ހަމަ އެގޮތަށް އެކްސަސައިޒް ކުރުން. އެކްސަސައިޒް ކުރާއިރު މި ބުނަނީ ހިތުގެ ހާޓް ރޭޓް މައްޗަށް ދާ ކަހަލަ އެކްސަސައިޒް. މީހާ ދާހިތްލަން އެބަ ޖެހޭ. އޭގެ ތެރޭގަ ބާރަށް ހިނގުން، ނޫނިޔާ ދުވުން، ނޫނީ ސިޑިން އެރުން، ނޫނިޔާމު އެކަ ފަތަން ދިޔުން، މިކަހަލަ ކަންތައްތައް މި ހުންނަނީ އިންކްލޫޑް ވެފަ. އެހެންވީމަ އެކަ ބޭހުގެ އިތުރަށް މިހިރީ ހަމަ ކުރެވިދާނެ ވަރަށް ބައިވަރު ކަންތައްތައް އަސްލު ޕްރިވެންޓް ކުރަން ނޫނިޔާ ފަރުވާ ހޯދާފަ ހުރި މީހަކު ވެސް ކުރަން ޖެހޭ ކަންތައްތައް މި ދޯ. ދެން އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ހަމަ އެކަލަ ބޭސްތައް ކޮންޓިނިއު ކުރުން، ލަފާގެ މަތިން ހުއްޓާލުން. ޑޮކްޓަރ ވާނެ އެންމެ ކައިރިން ބަލިމީހާގެ ހާލަތު ފެންނަ އެއް ބޭފުޅަކަށް ވާނެ. ކޮބާތޯ ފަރުވާ ދިނުމުގަޔާ އަދި މި މައިގަނޑު ގޮތެއްގަ ބަލިމީހާގެ ފަރާތުން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މި ފާހަގަވެގެން މިދަނީ ހާއްސަ ގޮތެއްގަ ފަރުވާ ދޭ އިރުގަ؟ އަޅުމެންނަށް އެކަ ދިމާވެފަ ހުރި ބޭފުޅުން އަނެއް ބުނަންޏާ ވަރަށް ބަސްއަހާ މީހުންނާ ދިމާވެފަ ހުރި. ދެން މި ބައެއް ބޭފުޅުންނަށް ހާއްސަކޮށް އެކަލަ ޒުވާނުންނަށް ވަރަށް އުނދަގޫވޭ ބައެއް ފަހަރު އެކްސެޕްޓް ކުރަން އެކަ އެބޭފުޅުންނަށް އެހެން ވެއްޖެ ކަން. ގިނަ މީހުން މި އަންނަނީ ހަމަ ހާޓް އެޓޭކެއް ޖެހިގެން އަޅުމެންނަށް ފެންނަނީ. ފެންނައިރު މި އޮންނަނީ އެކަލަ މޭގަ ރިއްސާވަރުން އެއްވެސް އެއްޗެކޭ ނުބުނެވޭވަރު ވެފަ ހަމަ ދޯ. ދެން އެކަމް އަނެއް މި ކޮރޯނަރީ އެންޖިއޯގްރާމް ހަދާފަ އަސްލު އަޅުމެން ބޮޑަށް މި މުއާމަލާތު ކުރަން މި އުޅެނީ ވެސް. ދެން އޭގެން އަސްލު ހިސްޓްރީއާ އެއްޗެހި އަހާލީމަ މި އެނގެނީ ލައިފްސްޓައިލްގަ ހުރީ މިކަހަލަ ކަންތައްތައްކަން، ސްޓްރެސް ހުރީ މިހާވަރަށްކަން. ދެން ސޯ އެ ހިސާބުން އަސްލު ފަރުވާ މި ފެށެނީ، ބޮޑަށް ފަރުވާ މި ފެށެނީ. ދެން ހަމަ ފުދޭވަރަކަށް ގިނަ މީހުންނަކީ ހަމަ ލަފަޔާ އެއްގޮތުގެ މަތިން ބޭސް ބޭނުންކޮށް، ލައިފްސްޓައިލް މޮޑިފިކޭޝަން ގެނެސް، ހަމަ ގިނަ ބޭފުޅުން އެގޮތަށް އުޅެނީ. ކިހިނެއްތޯ ވަނީ، މި ކުރިޔާ އަޅާ ބަލާއިރު ކޮންމެސް ވަރަކަށް ފާހަގަ ކުރެއްވި، މިހާރު ހަމަ ބަލި ޖެހޭ މީހުންގެ އަދަދު ނިސްބަތުން އިތުރުވަމުން އަންނަކަން. ކިހާވަރަކަށް މި ބަލި ޖެހޭ މީހުންގެ އަދަދު އިތުރުވަމުން އެބަދޭތޯ؟ ހާއްސަ ގޮތެއްގަ އަޅުމެން މި ގާތްގަނޑަކަށް ވޭތުވެގެން ދިޔަ ދޮޅު އަހަރުގެ ތެރޭގަ ހަމަ ގޭގަ ބަންދުވެފަ ނުވަތަ ކޮވިޑާ ގުޅިގެން ވެސް އެކި ކަހަލަ ބަލިތަކާ ތަހައްމަލް ކުރަން ޖެހުނު ފަރާތްތައް އެބަހުރި. ކޮވިޑްގެ ތެރޭގަ އެއްވެސް ވަރަކަށް އެކަހަލަ ކަންތައްތަކެއް ހިނގާ ނުވަތަ މި ބައްޔަށް ކިހާ ވަރަކަށް މީހުން ހުށައެޅޭ އަދަދު އިތުރުވެގެން ދިޔަތޯ؟ ސީދާ މި ކޮވިޑުގެ މި އެ ތަފާސް ހިސާބުތަކެއް އަދި އަޅުމެން 2019 ހަމަޔަށް ބަލާލާއިރު، 2017 އިން 2019 ހަމަޔަށް ބަލާލާއިރުގަ ހަމަ މި އަދަދުތައް މިހިރީ ހަމަ މައްޗަށް ހިފާލާފަ. މި ދެން އޭގެ ތެރެއިން ވެސް މި އަޅުމެން މި ކިޔާ ހަމަ ޒުވާން އުމުރުގެ މި އަނެއް މި ކަހަލަ ހިތުގެ މައްސަލަތައް ހަމަ އިތުރުވެފަ ހުރި. ދެން އޭގެ ތެރެއިން ވެސް ފިރިހެނުން ހަމަ ކޮންމެ އަހަރަކު ވެސް މިހިރީ. ދެން ކޮވިޑުގެ ތެރޭގަ އަޅުމެންނަށް އަދި އެ ޕީރިއަޑުގަ މި ބަލިތަކުގެ ތަފާސް ހިސާބުތައް އެއްކޮށް އަދި އާއްމު ކުރެވޭވަރެއް ނުވޭ. އެހެން ނަމަވެސް މި ފާހަގަކޮށްލެވޭ އަޅުމެންނަށް މީހުންގެ މި ބަރުދަނާ އެއްޗެހި އިތުރުވެ، ގިނައިރު ގޭގަ ތިބުމާ، ދެން ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުގެ ކަންތައްތައް ވެސް ތަންކޮޅެއް ގިނަ. ދެން އެކަމަކު އޭގެ ދެގޮތަކަށް އެބަ ބެލޭ. އެއީ ގޭތެރޭގަ ތިބެން ވީމަ ދުންފަތު އިސްތިޢުމާލު ކުރުން މަދުވި ކަމަށް ވެސް. އެހެންމަ މި ކޮވިޑުގެ ތެރޭގެ ސީދާ ތަފާސް ހިސާބުތައް އަދި ތަންކޮޅެއް އަވަސް އަޅުމެންނަށް އެގޮތަށް މި ދަންނަވާލަން މިހެން މިހެންނޭ ވީ. އެހެން ނަމަވެސް މި އާއްމުކޮށް ތަނެއްގަ ބަޔަކު ބަންދުވީމަ، މި ހަރަކާތްތެރިވުން ކުޑަވީމަ، އެއާ ގުޅިގެން މި ކަހަލަ ބަލިތަކަށް ބޮޑަށް މި އަންނާނެ އިނގޭތޯ. އެއީ މި ކިޔަނީ ހަމަ ތިބީތަ ގޭގަ ދޮއްތޯ. ދެން މިހާރު ހަމަ މި އޮންނާނެ ބެލެންސެއް ދޮއްތޯ. މި އަބަދު މަސައްކަތް ކުރީމަސް މީގަ ހަމަ އަޅުމެން ކުރިން މި ފާހަގަކޮށްލީތަ ދޮއްތޯ. އަބަދުވެސް ބްރޭކެއް އެބަ ނަގަން ޖެހޭ، ރެސްޓް ކުރަން އެބަ ޖެހޭ، ނިދަން އެބަ ޖެހޭ، ގަޑިން ގަޑިއަށް ކާން އެބަ ޖެހޭ، ފެންބޯން އެބަ ޖެހޭ، ކަސްރަތު ކުރަން އެބަ ޖެހޭ. ހަފްތާއަކު ފަސް ދުވަހު ދުވާލަކު 30 މިނިޓް ކޮންމެސް ކަހަލަ މީހާ އުދާސްވާވަރުގެ ކަސްރަތެއް އެބަ ކުރަން ޖެހޭ. އަނެއްހެން ބަލާއިރުގަ މި ލައިފްސްޓައިލްގެ މި ބުނާ ކަންތަކީ އުނދަގޫ ކަންތައްތަކެއް ނޫން. ދެން އަޅުމެން މިހާ ބޮޑަށް އެ ވާހަކަ ނުދެއްކިޔަސް އަޅުމެން ތެރޭގަ މި އަނެއް މި މަސްތުވާތަކެތީގެ މި ޕްރޮގްރާމް ނުދެއްކިޔަސް ހަމަ އެވެސް ވަރަށް ބޮޑު މައްސަލައެއް. އެކި ކަހަލަ މަސްތުވާ އެއްޗެހިތައް އެބަ ބޭނުން ކުރާ ފަރާތްތައް ހާއްސަކޮށް ޒުވާނުން ތެރޭގަ އެވެސް ހަމަ މީހާގެ މި ސިކުނޑިއަށާ ހިތަށް ހަމަ މި އަޅުމެން އެއްދިމާލަކުން މަސައްކަތް ކޮށްގެންނެއް މުޅި. ދެން އެ މި ބަދަލުތަކަކީ އެ މިސާލަކަށް ކަސްރަތު ކުރާށޭ އަޅުމެން ބުނަނީ. ކާއިރުގަ އެ ޕްލޭޓުގަ ދެންމެ ވިދާޅުވި ގޮތަށް މި ފްރުޓްސް، ވެޖިޓަބަލްސް، ދެން އެ ބެލެންސްކޮށް އެ ޕްލޭޓު ބަހައްޓާށޭ. ދެން ބޯ އެއްޗިހީގަ ގިނައިން ހަމަ ފެނޭ އެންމެ ރަނގަޅު ބުއިމަކަށް ހެން. އަޅުމެންނަށް ހަމަ ތަނަކަށް ގޮސް ވެސް ހަމަ މި ހަކުރުތަކެއް އަޅާފަ ހުންނަ ކޮންމެސް ކަހަލަ ޑްރިންކެއް ގެނެސްގެން ނޫނީ ކެއުން ފުރިހަމައެއް ނުވޭ. ވެއިޓަރު އައިސް އަހާނީ ކޯޗެއްތޯއޭ ބޯނީ. ހަމަ ބުނާއިރަށް އަހަރުންނަށް ހީވާނެ ބޮޑު މިވަރުގެ ތައްޓެއްގެ ޑްރިންކް ގެންނަ ގޮތަށް ފުރަތަމަ އޭތި ބޯލާނީ. ބޯލީމަ ދެން އެ ހިސާބުން ދެން ގެންނަ އަސްލު ރަނގަޅު ކާއެތިކޮޅު ހުސްނުކޮށްދާނެ. އެހެން އެ ކަހަލަ ބަދަލުތައް މި ގެންނަން މި ޖެހެނީ ކެއުމުގެ. ދެން ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ ހަމަ އެއްގޮތަކަށް ވެސް ހަމަ 100% ބޭކާރު ކަމެއް ދޮއްތޯ. ޖީބުގަ ހުރި ލާރިކޮޅު މިއޮއް ދަނީ، މީހާގެ ހިތާ ހުރިހާ އެއްޗެއް ހަލާކުވަނީ. ވަށައިގެން ތިބޭ މީހުންނަށް ގެއްލުން. އެ ލާރިން ކުރަންވާ އެހެން ކަންތަކެއް ނުކުރޭ. ހަމަ އެއްކޮށް ދޫކޮށްލެވޭނެ ކަމެއް އެއީ. ދެން މި ކިޔަނީ ކަސްރަތު ކުރާ ހިސާބަށް ޖެހިގެން ހުންނަ ބްލޮކު އިންނަ ތަނަކަށް ވެސް ދާން ޖެހެނީ ސައިކަލުގަ ދޮއްތޯ. އެކަހަލަ ނުކުރެވޭނެ ކަންތަކެއް ނޫނޭ. ވަރަށް ފަސޭހަ ބަދަލުތަކެކޭ. އެކަމަކު ކުރިން އަޅުން ދެންނެވިހެން މި ބަދަލު ކުރަން އުނދަގޫ މިވަނީ އާދަ ވެފަ އެހާ ބޮޑަށް ހުރީމޭ. އަޅުގަނޑު މިސާލަކަށް އަޅުގަނޑު އެކަނި ނަގައިފިއްޔާ، އަޅުން ވަށައިގެންވާ އެންމެންނާ އެއްކޮށޭ މި ބަދަލު އަންނާނީ. ކުރިއަށް އޮތް ތަނުގަ ވެސް ފެށިގެން އައީ ވެސް. އެހެން މި ކޮންމެ ކަމެއްގެ މިސާލަކަށް ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ވެސް އަޅުގަނޑު އަބަދުވެސް ކިޔަނީ އެކަން ފެށެނީ ވެސް ވަށައިގެން އެތައް ބަޔަކު ތިބެ. އެކަން ކުރިއަށް ދަނީ ވެސް ވަކިން ގުރޫޕު ގުރޫޕު ތެރޭގަ ފެށިގެން ނިމިގެން ވެސް ދަނީ. އެހެން ހުރިހާ ކަމެއް ވެސް މީގަ ރަނގަޅު އަތަށް ހިފާލިޔަސް ހަމަ އެގޮތަށް އެންމެން ގުޅިގެން ނޫނީ މިކަމެއް ނުވާނެ. ސިއްހީ ދުޅަހެޔޮކަމާ މި ސިއްހަތު އަޅުމެން ސެލެބްރޭޓް އެބަ ކުރަން ޖެހޭ. ގިނަ ފަހަރަށް މިވާ ގޮތަކީ ހަމަ ދީނީ ގޮތުން ބެއްޔަސް މި ބުނޭ ދޮއްތޯ މި އިންސާނާގެ ދީފައިވާ ނިޢުމަތްތަކުގެ ތެރެއިން މި އިންސާނާ އެންމެ ފަރުވާ ކުޑަކުރާ ދެ ކަމަކީ ހުސް ވަގުތާ ސިއްހަތާއި. އެހެން މިވަނީ ހަގީގަތުގަ ޑޮކްޓަރާ ހަމަޔަށް ދިޔައިމަ ދެން އޮންނަނީ ވަރަށް ނުބައި ހާލަތެއްގަ. އެހާ ހިސާބުންނޭ މި އަޅުގަނޑު ބަދަލު ގެންނަން. ބައެއް ފަހަރަށް ދެން އެ ބައްޔާ އެއްކޮށް ބަދަލުތައް ގެނެސްގެން ވަރަށް ބޮޑުތަން ރަނގަޅު ކުރެވުނު ކަމުގަ ވިޔަސް ހަށިގަނޑުގެ ބައެއް ހަލާކުވީމަ މީހާ ނުކުޅެދުންތެރިކަމަކަށް އައިމަ ކުރިޔަކާ އެއްގޮތަކަށް ނުދާނެ. އެހެން އަބަދުވެސް ދުރާލާ ރައްކާވެ ތިބިއްޔާ ދަތުރު އެ ބަސް ޤަބޫލުކޮށްފަ. ދެން އަޅުގަނޑު މިއަދު މި ދައްކަނީ ހިތުގެ ދުވަހުގެ ވާހަކަ ކަމުގަ ވިޔަސް ހަގީގަތުގަ ގައިންގަޔަށް ނާރާ ބަލިތައް ނޫނީ ދުޅަހެޔޮ ސިއްހަތަކީ ވަށައިގެންވާ މި ހުރިހާ ކަމަކާ ގުޅިފަ ހުރި ކަންތައްތަކެއް. ދެން ދިވެހި ރާއްޖެ އަނެއް ބަލާއިރުގަ މި ވަރަށް ނުބައި މިސްރާބަކަށް މި ދެން މި ދަނީ، މި ދެންނެވި ހުރިހާ މި އާދަތަކެއް ހުރީ ވަރަށް މަތީގަ. އެ އާދަތަކާ ގުޅިފަ ހުރި ބަލިތައް. އެހެން އަޅުގަނޑު މި ފާހަގަކޮށްލިހެން ރާއްޖޭގަ މި ތަފާސް ހިސާބު މިގޮތަށް މި ދައްކަނީ އެ އިއްތިފާގެއް ނޫނޭ. ޑޮކްޓަރުން ތިމަންނަމެން ކައިރިއަށް އަންނަ ގިނަ މީހުންގެ ހުންނަނީ މިހެން މިހެން ވެފައޭ. އެ އިއްތިފާގެއް ނޫނޭ. އެމީހާގެ ދެން ވިދާޅުވިތަ ދެން ސުވާލު ކޮށްގެން ހިސްޓްރީ ނަގާއިރު މިވާގޮތަކީ އަޅުގަނޑުމެންގެ މިދެންނެވި އާދަތައް ހުރީ ވަރަށް ގިނަ އަހަރުތަކެއް ވަންދެން މިހެން މިދަނީ. އެހެން މި ބަދަލު ގެނެވޭނީ ހަމަ އަމިއްލަ އިންޑިވިޖުއަލް ފަރުދީ ލެވެލްގަ އާއިލާ ތެރެއިންނާ އެއްކޮށް. ހަމަ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހުމާއެކީ ކޮބާތޯ ނިންމާލުމުގެ ކުރިން ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ؟ ޑޮކްޓަރ. އަޅުން ބުނެލަން ބޭނުންވަނީ މި އާލީ ސިމްޕްޓަމްސް ދެނެގަންނާށޭ. ދެން މިސާލަކަށް ކުރިން ބުނެލި ގޮތަށް ހިނގާލީމަ ވަރުބަލިވުން ނޫނިޔާ ހިނގާލީމަ މޭގަ ރިއްސުން ނޫނިޔާމުން މި ކުރީގަ އެ ދުވެވޭ ވަރަށް ނުދުވެވުން ކަހަލަ ކަންތައްތައް ވެސް ފެނުނީމަ އަވަހަށް އެކަމާ އުޅޭށޭ. ފެމިލީ ހިސްޓްރީގަ މިސާލަކަށް މި ހައިޕަޓެންޝަން، ޑައިބިޓީސް ކަހަލަ ކަންތައްތައް ހުންނަންޏާމުން އަމިއްލައަށް ވެސް އެ ޒިންމާ ނަގައިން އަމިއްލައަށް ޓެސްޓްކޮށް ހަދާށޭ ކުރިން ބައިގަ. ދެން ހަމަ ލައިފްސްޓައިލްއަށް މި ކުޑައިރުންސުރެން ފަށާށޭ އެ ޗޭންޖަސް ގެންނަން. މި އެކްސަސައިޒިންއަކީ ހެބިޓަކަށް ހަދާށޭ، ސްމޯކިން އެއީ ނުކުރާ ކަމެއް ކަމަށް ހަދާށޭ. ދެން ކައިރި ގުޅޭ އެންމެނަށް ވެސް މި އެގްޒާމްޕަލްއަކަށް ވެވޭނީ، މިސާލަކަށް ގްރޫޕެއްގެ ތެރޭގަ ހަމަ އެކަކު ސިނގިރޭޓު ބުއިން ހުއްޓާލީމަ، އެހެން ބޭފުޅުން ވެސް އެކަމާ އުޅޭނެ. ސޯ، އެގޮތަށް އެހެން އެގްޒާމްޕަލްއަކަށް ވެގެން އަމިއްލައަށް ޕްރިވެންޝަން ހޯދާށޭ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މިއިން އެއްވެސް ކަމަކީ މި ނާއުއްމީދު ވެފަ ދެން މިނޫން ގޮތެއް ނެތޭ. މީ ކޮންމެ ކަމަކީ މިސާލަކަށް ހަކުރު ބަލި ކަމުގަ ވިޔަސް، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ކަމުގަ ވިޔަސް، މި ކޮންމެ ކަމަކީ ވެސް މި ރިވާސް ކުރެވޭނެ، އޭގެން އަރައިގަނެވޭނެ ކަންތައްތަކޭ އަޅުމެން ތެރޭގަ މިހިރި ކޮންމެ ކަމަކީ ވެސް. އެހެންވީމަ، އެ އަޒުމުގަ މަސައްކަތް ކުރަމާ ހިނގާށޭ އަޅުމެންނަށް މި ބަދަލު ގެނެވޭނެ. މި ދެން ބިހޭވިއަ ޗޭންޖް ނޫނީ ދިގު މުއްދަތަކަށް މި މަސައްކަތްކޮށްގެން ނޫނީ މުޅި އާދަކާދަ ބަދަލު ނުކުރެވޭނެ. އެކަމަކު މިވަގުތުން މިވަގުތު ވެސް ކުރެވޭނެ ކަންތައް އެބަހުއްޓޭ. ގަވާއިދުން ޓެސްޓް ކުރުން ވެސް އާދަޔަކަށް ހަދާށޭ. ކޮންމެހެން ބައްޔެއް ވެގެން ގޮސް ޑޮކްޓަރު ޝީޓް އަނެއް ގަނޑެއްގަ ލިޔެފަ މި ޓެސްޓު ހަދާ ޓިކް ކޮށްފަ ގަނޑު ދިނީމެއް ނޫނޭ. އާންމުކޮށް ކުރާ ކަމެއް ކަމަށް ހަދާށޭ. އޭރުން މިހާރު ގިނަ ފަހަރު ވާގޮތަކީ ހަށިގަނޑުން ސިގްނަލެއް ލިބުނީމަ ދެން ދާއިރު ހުންނާނީ ހަށިގަނޑަށް ކޮންމެސް ގެއްލުމެއް ވެފަ. ހަށިގަނޑުން ސިގްނަލް މި ދެނީ ދެން ހަށިގަނޑު މި ބުނަނީ ތިމަންނައަކަށް ދެން އިތުރަކަށް މަސައްކަތެއް ނުކުރެވޭނެ. އޭގެ މާނަޔަކީ ކޮންމެސް ގޯހެއް ވެފަ އެހެރީ. އެކަމަކު އެ ސިގްނަލް ނުދެނީސް ގަވާއިދުން ޓެސްޓުތައް ކުރަމުން ދާށޭ. މިހާރު ކުރީގަ ވެއްޖެ އަޅުމެން މި ދެންނެވިހެން 40، 50 އަހަރު ވީމަ ދޭތެރެއަކުން ޓެސްޓް، އެހެނެއް ނޫނޭ. ހަމަ 30 އަހަރުގަ ވެސް ދޭތެރެއަކުން ޓެސްޓް ކޮށްލާ މި އެއްޗިހި ބަލާ. އެއީ ހަމަގައިމުވެސް ކުރެވޭނެ ކަމެއް ނޫންތޯއޭ. އޭރުން އަޅުމެންނަށް ކުރިއަށްލާ ދެނެގަނެ ދެން ހުންނަ ބަދަލުތައް ގެންނަން ފަސޭހަވެސް ވާނެ. މިސާލަކަށް ތިބޭފުޅާ ތިހިރީ މިވެނި ކަމެއްގަ ބޯޑަލައިންގައި. މިހާރު ތިހުރި ހާލަތުން ވަރަށް މި ހާޓް އެޓޭކެއް ޖެހުމުގެ ފުރުސަތު އެބައޮތޭ. ސްޓްރޯކެއް ޖެހިދާނެ، ނޫނީ ނާރުގެ މިވެނި ކަހަލަ ބައްޔެއް ޖެހިދާނެ. އެ ކަހަލަ ޓެސްޓުގެ ނަތީޖާ އެއްކޮށް ޑޮކްޓަރު ކިޔައިދިނީމަ ވިސްނައިގަނެ ބަދަލު ގެންނަން ފަސޭހަވާނެ. އެހެންވީމަ މީ ހުންނަނީ ކުރެވިދާނެ ކަންތައްތައް. އެހެންވީމަ ނާއުއްމީދު ނުވެ އަޅުމެން ހިނގާށޭ މިއަދު އަޒުމު ކަނޑައަޅަން. އަޅުމެންގެ އަމިއްލަ ސިއްހަތު އޮތީ އަޅުމެންގެ އަތްމަތީގަކަން. އިދާރާތަކުން ޑޮކްޓަރުންނަށް ދެވޭނީ ނަސޭހަތާ މައުލޫމާތާއި ބަދަލު ގެނެވޭނީ އަމިއްލައަށޭ. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމަށް ވަޑައިގެންދެއްވީތީ. ޝުކުރިއްޔާ. އާދެ، ރާއްޖެ މިއަދުގެ މިފަހަރުގެ ޕްރޮގްރާމް އަޅުމެން މި ހާއްސަކޮށްލީ ދުނިޔޭގެ ހިތުގެ ދުވަހަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން ރައްކާތެރި ވަގުތުތަކަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.